유럽풍 럭셔리 벽난로 프랑스 디자인으로 집안 분위기 업그레이드. 고급 유럽식 스타일로 화려하게 변신하세요. 복고풍과 고급스러움을 동시에 원하지만 맞춤 제작이 부담스러우셨던 고객님을 위한 제품입니다. 유럽 스타일의 나무 조각꽃 장식 벽난로 프레임 B06은 북유럽 농촌 스타일의 최고급 맞춤, 가구로 색상 재질 사이즈까지 모두 고객님의 취향에 맞춰드립니다. 원하는 복고풍 디자인으로 제작되어 고급스러움을 더하며 장나무로 만들어진 튼튼한 구조가 매력적입니다. 이 제품을 선택한 고객들은 맞춤 제작 덕분에 원하는 디자인을 완벽히 구현할 수 있어 만족한다고 전합니다. 유럽 스타일의 복고풍을 B06과 함께 경험해보세요.